작은 섬 다정정지양 어릴 적부터 가슴 속에 꿈을 품어주는 작은 섬 하나가 있었다. 위모해 주는 사람 하나 없는 외로운 섬에서 거친 태풍을 캐쳐 나가듯 그 안에서 차곡차곡 인생을 그렸다. 풍랑이 심하게 일렁일 때 나룻배가 아슬라슬 엎어질 듯 하여도 그 섬에 가고자 했던 것은 거기에는 타져진 삶과 가족의 울타리가 있기 때문이다. 휘몰아치는 폭풍 위에 울부짖는 파도를 기꺼이 감내하며 갈매기와 물새들이 논의는 섬에 내 청춘을 아름답게 담고 싶다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.